సైడ్ ప్లీజ్. ఓకే బాయ్, సీ యూ, టాటా. వెళ్ళు, ఇంకా ఎండ వస్తుంది, మేము ఏడే ఉంటాం, మేము రాము. ఎప్పుడు వెళ్ళవా? ఇప్పుడు వెళ్ళను, ఇంకెందుకు, ఎప్పుడు ఉంటావు కదా. సన్ రైజ్ వచ్చింది, ఇంకెందుకు వెళ్ళడం. ఇప్పుడు రామకృష్ణ ఓకే, ఇప్పుడు నో భయం. అంటే ఎండ వచ్చింది కదా అని భయపడాలి. లేదు ఇంక క్వశ్చన్ లేదు, ఇంక ఎంత అయినా సరే నీకు నీరు రాదు. ఇంకా నీరు వచ్చినా సరే ఏమీ పర్వాలేదు, వర్షం రాకుంటుంటే ఏం ప్రాబ్లం ఉండదు, క్వశ్చనే లేదు. కాల్ చేశారా? వాట్ అబౌట్ ట్రాఫీ? 300 ఇచ్చే ఆయనకి రామకృష్ణ. ఓకే సైడ్. అక్కడ